TUBS 첫 번째 소식입니다. 우리 대학 제23대 총학생회장단 보궐선거가 무산됐습니다. 지난 4일 제23대 중앙선거관리위원회는 입 후보자 등록 마감 시한까지 등록한 선거운동본부가 없으므로 재보궐선거를 시행한다고 공고했습니다. 이면종 중앙선거관리위원회 겸 비상대책위원회 위원장은 지난 8일 TUBS와의 인터뷰에서 재보궐선거 일정을 수립할 계획이나 아직 구체적인 일정은 정해지지 않았다고 밝혔습니다. 우리 대학은 작년 11월에 진행된 제23대 총학생회 선거에 단일 후보로 나섰던 하이라이트 선거본부가 재선거 끝에 낙선하면서 지난 12월부터 비상대책위원회가 총학생회의 역할을 대신하는 중입니다. 한편 보궐선거가 무산되어 총학생회 수립이 늦어지자 올해 체육대회 진행 여부도 불투명한 상황입니다. 우리 대학은 매년 5월 체육대회를 개최했으나 지난 2년간은 코로나19 유행으로 인해 개최를 취소하거나 e스포츠 종목으로 대체 운영한 바 있습니다. 이에 비대위는 아직 올해 체육대회에 대한 구체적인 계획은 정해지지 않았다는 입장입니다. 일단은 조금 많이 시기상조기도 한데 정부와 방역당국뿐만 아니라 교육부 지침을 항상 확인을 해야 됩니다. 그래서 재보궐선거 기간 이후에 학교가 좀 더 충분히 수기 과정을 거친 후에 그 다음에 경과를 좀 지켜봐야 할 것 같습니다. 체전 개최를 재보궐선거 이후에 논의하기에는 시기가 너무 늦지 않냐는 질문에 현재 교직원 인사 발령 기간이라 교내 행정이 혼잡한 상황이라며 최대한 이른 시일 내에 협의하려고 노력 중이라고 답변했습니다. 한편 총학생회의 공석으로 체육대회를 비롯한 행사 진행 외에 각종 학생 복지 정책 수립과 시행에도 차질이 생기고 있습니다. 특히 교내 커뮤니티에는 이용이 중지된 총학생회실 물품 대여 등에 대해 아쉬움을 호소하는 의견도 많았습니다. 이에 대해 임 위원장은 총학생회실 개방 및 물품 대여실 이용은 각대 총학생회장단의 정책이었기에 가능했던 일이라며 현재는 프린터를 비롯한 각종 비품들이 회수된 상황이라 당분간은 총학생회실 이용이 어려울 것 같다고 전했습니다. 이어 현재 비대위에서는 불법 카메라 단속, 셔틀버스와 식당 모니터링 활동을 통해 기본적인 학생 인권과 복지에 신경 쓰고 있다고 밝혔습니다. 만약 이어지는 재보궐선거에서도 입 후보자가 없을 경우 올해 12월 20일까지 비상대책위원회가 계속해서 총학생회 업무를 대행하게 됩니다. 그러나 이전 총학생회에 대한 불신과 비판 여론이 깊은 지금 재보궐선거를 통해 새로운 총학생회가 선출되기는 쉽지 않아 보인다는 전망입니다. 임 위원장은 지난 총학생회 선거에서 후보자가 많은 비난을 받고 낙선한 만큼 다들 총학생회 선거에 나서는 것을 꺼리는 분위기가 형성된 것 아닌가 생각한다며 학우들이 총학생회를 신뢰하지 못하는 것은 이해하나 총학생회를 수립하고 체계를 만들어 나가는 게 우선이라고 생각한다며 학우들의 관심을 당부했습니다. 다음 소식입니다. 최근 생활관 소음으로 학우들이 불편을 호소하는 일이 끊이질 않고 있습니다. 지난 6일 새벽 1시 우리 대학 커뮤니티 에브리타임에 익명으로 올라온 글입니다. 작성자는 15층인데 창문을 닫아도 주씨 앞에서 떠드는 소리가 들린다며 불만을 토로했습니다. 이 게시글은 많은 공감을 받으며 인기 게시글로 선정됐습니다. 문제는 이러한 일이 빈번하게 일어나고 있다는 점입니다. 커뮤니티를 살펴보면 생활관 내부나 외부의 소음, 고성방가로 공부나 수면에 방해를 받았다는 글들을 쉽게 찾아볼 수 있었습니다. 잦은 기숙사 소음 문제로 인한 불편함의 정도를 알아보고자 기숙사생을 대상으로 설문조사를 진행한 결과 최근 기숙사 내외 소음 문제를 겪은 적이 있냐는 질문에 81.8%가 예라고 답했습니다. 소음 문제를 겪은 층수 및 빈도에 대한 질문에 거의 매일이라는 답변이 가장 많았으며 그 다음으로는 15층, 12층, TIP 기숙사 1층 순이었습니다. 소음 문제로 인해 겪은 불편함으로는 수면 방해와 공부 방해에 대한 답변이 가장 많았습니다. 사감실에 도움을 요청한 적이 있느냐는 질문에 72.7%가 아니요라고 답했으며 도움을 요청해 도움을 받은 학우는 27.3%로 나타났습니다.
사감실의 대처에 18.2%가 매우 불만족하다고 답변했으며 9.1%의 비율로 만족을 나타냈습니다. 한편 생활관 측도 생활관 내 소음으로 인한 불편을 인지하고 있는 것으로 보입니다. 오지영 사감실장은 TUBS와의 인터뷰에서 소음 문제에 있어 학생들이 많이 참고 있다는 것을 알고 있다고 밝혔습니다. 이어 학생들의 수면권은 무엇보다 중요하기 때문에 신경 쓰려고 노력하고 있다며 24시간 언제든지 사감실에서 도움을 줄 수 있으니 문제가 발생한다면 신고하길 바란다고 전했습니다. 또한 단순한 생활소음은 처벌하기 어려우나 복도나 호실에서 고의로 큰 소리를 내는 경우 사감실에서 주의를 준 뒤 벌점을 부여하고 있다며 TIP 기숙사의 경우 신입생의 입주 비율이 높은 것을 고려해 3월에는 계도 기간으로 간주하고 주의를 주는 식으로 대처하고 있다고 밝혔습니다. 더불어 생활관 측은 지난 11일부터 중간고사 기간을 맞이해 집중 단속을 시행한다고 밝혔습니다. 생활관 측은 외부인 출입이나 야간 소란 등 학업 분위기를 해치는 모든 규정 위반 사항을 단속할 예정이라고 공지했습니다. 덧붙여 오 사감실장은 사감실에서 주기적으로 순찰을 하고 주의를 줄 계획이라고 밝혔습니다. 오 사감실장은 소음 문제는 코로나로 인해 학생들이 실내에서 지내는 시간이 많아져 민감해진 사안이라며 지금은 단순히 주의를 주는 편이지만 문제가 심해진다면 생활관 자치회 등 학생들과 협의하여 규정을 강화하는 방안을 고려하겠다고 밝혔습니다. 더불어 사감실에서도 도움을 줄 수 있으나 근본적으로는 학생들 스스로가 공동생활 에티켓을 지키는 것이 중요하다고 당부했습니다. 지금까지 TUBS 조혜령이었습니다. 시청해주신 여러분 고맙습니다.